여러분 안녕하세요. 오늘은 갈라디아서 22번째 시간입니다. 갈라디아서 6장 7절로 10절 말씀을 좀 함께 보도록 하겠습니다. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 그러므로 우리는 기회에 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 아멘. 여러분 여기 7절입니다. 제목은 심음과 거둠인데요. 저희가 좀 이렇게 익숙하게 많이 들었던 말씀입니다. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 그럼 여기 하나님이 업신여김을 받지 아니하신다. 이게 무슨 뜻일까요? 이렇게 좀 설명할 수 있을 것 같습니다. 바울의 요점은 백성들이 하나님을 무시하거나 그의 명령 어길 수 있습니다. 그렇지요? 그러나 하나님 머리 위에 앉을 수 없다는 겁니다. 하나님은 최후의 심판자이십니다. 그래서 결국 그들의 행위는 이 대가를 치러야 할 거예요. 무엇으로 심든지 그대로 거둡니다. 선택의 자유는 있지만 그 결과를 선택할 자유는 없습니다. 여러분 하나님께서는 무엇으로 심든지 그대로 거둔다고 말씀합니다. 그리고 오늘 우리가 좋은 걸 심도록 성령을 위하여 심는 자가 되도록 돕고 계십니다. 여기 교회 증언에 있는 말씀입니다. 그대의 언행에 주의하라. 그대는 매일의 생애에서 씨를 뿌리고 있다. 모든 생각과 행해진 말들과 이루어진 모든 행위들은 땅에 뿌려졌다고 말합니다. 생각도 씨앗입니다. 우리의 생에 내 마음밭에 뿌려지는 거예요. 아무 생각이나 하면 안 됩니다. 더 말할 것도 없겠지. 이것은 다 싹이 나고 열매를 맺어 영생에 이르든지 비참함과 썩는 데 이르든지 둘 중 하나입니다. 무엇으로 심든지 그대로 거두리라. 생각도 심는 겁니다. 기억해야 합니다. 그래서 우리가 말씀 보고 성령님의 인도를 따르고 찬양하고 이런 삶이 이 과정 속에 있는 삶임을 믿습니다. 9절 10절이지요. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 그렇게 착한 일을 하라고 합니다. 그럼 여기 두 개의 초점이 있지요. 하나는 포괄적으로 모든 이에게 착한 일을 하는 겁니다. 그리고 다른 하나는 믿음의 가정들에게 더 잘하는 겁니다. 하나님의 교회에서 이 원칙이 잘 이루어지면 참 좋겠습니다. 오늘 말씀 짧게 보고 정리해 봅니다. 심은 그대로 거둘 것이니 믿음을 가지고 선한 일, 말, 행동 등 하는데 힘쓰면 좋겠습니다. 심은 그대로 거둘 것이니 믿음을 가지고 선한 일을 뿌리는데 힘쓰라. 그럼 저도 지금 이거 그냥 뿌리는 겁니다. 하나님 의지하고 하나님이 하시니 그냥 저도 여기에 이 사상 받아들이고 이렇게 하고 있다고 믿습니다. 하나님이 하실 겁니다. 특별히 이 내용은 드디어 6번 주제와 연결이 되는 게 하나가 나온 것 같아요. 7개 주제 중에 특별히 갈라디아 특성상 6번이 잘 안 나온 것 같은데 제가 잘 발견을 못했을 수도 있습니다. 그런데 이 6번은 이 부분, 이 심음과 거둠은 6번 주제와 잘 연결되는 것 같아요. 6번 주제가 뭐지요? 맞습니다. 도덕적 갈등의 종결이에요. 그리고 뱀의 최후입니다. 하나님의 최후 심판이에요. 여러분,
최후의 심판이 있을 것입니다. 궁극적인 추수가 있을 거예요. 이게 우리의 희망입니다. 하나님이 그 모든 걸 올바르게 바로잡으실 거예요. 그러니 여러분 낙심하지 마시고 매일매일 성령님을 따라서 선한 일에 또 선한 말에 힘쓰며 살아가면 참 좋겠습니다. 갈라디아서를 하면서 이 주제 찬양 갈라디아서와 더불어 한 곡 꼭 기억하고 즐겨 부를 수 있으면 좋겠습니다. 감사합니다.